ตัว เข้าทั้งบนทั้งล่าง คู่บนคู่ล่างด้วย โอ้ เออ แม่ก็ได้บ้านกับที่ดินไง เท่าทุกวันนี้แหละ แต่พอมันของนอกกายเนาะ เราก็ไปกินกันกับ สูตรนี้ โอ้ย ตั้งแต่เริ่มทำเลย ตั้งแต่เริ่มทำ ตั้งแต่ 20-30 ปีเลยแหละ สูตรเดียวเนี้ย โอ้ ยาวยาวตลอด ปีหนึ่งหลุดไม่เกินครั้ง คุยกับเอฟซี ก็คือว่าเอฟซีให้ตามอยู่นะแม่เนาะ เออ ก็โทรมาถามเขาว่าทำไมไม่เห็นคลิปแม่เล็ก ก็ว่าอย่างงี้ มันเข้าเหรอแม่ งวด แล้วงวดเมื่อกี้เข้าไหม ก็เข้าทั้งบนทั้งล่าง คู่บนคู่ล่างด้วย โอ้ เอฟซีก็ให้บนด้วย ไม่ได้ให้ล่างเลย ครับ ผมไปทำใบขับขี่ ไม่ได้กลับอีก ครับ ผมไปทำใบขับขี่ ผมก็เลยไม่ได้สัมภาษณ์ใครเลยครับแม่ เออ นั่นแหละ แม่ดูคลิป อ๋อ ไม่ได้โทรมา คงจะยุ่งเรื่องนี้มั้ง แม่ก็เลย ครับ แม่ก็เลย โอ้ เลยหอไง โอ้ เห็นเขาบอกว่าไปนู่นไปนี่ไง ครับผม แต่ไม่ได้ทำคลิปกัน ครับ เป็นไงครับ เอฟซีโทรหาหลายไหมครับ คุณแม่ครับ ก็โทรมาหลายสายอยู่นะ ทั้งเข้าไลน์แม่ เพราะว่าปอบอกว่าเป็นไลน์ด้วยกับเบอร์โทรด้วยใช่ไหมล่ะ ครับผม มีคนโทรธรรมดา ก็ที่เขาไม่มีไลน์ก็มี เขาโทรธรรมดาก็มา โทรมา เขาโทรมาขอสูตรหรือว่าไงครับแม่ เขามาเรียนสูตรด้วยเหรอครับ ไม่ได้ขอเรียนสูตร เขาว่าได้ตัวไหนมั่งอะไรอย่างนี้แหละ โอ้ แม่ก็เลยบอก แล้วก็ถ่ายลงในไลน์ให้เขาน่ะลูก ครับผม เขาถูกกันไหมแม่ เขาก็เห็นหมด เขาเป็นงวดแรกที่ติดต่อได้จากโอปอที่ให้ไลน์แม่ไปไง แม่ถ่ายส่งให้หมดทุกคนเลย โอ้ เขาถูกไหมครับแม่ ไม่รู้ แต่เขาว่า โอ้ แม่ ผมซื้อหมดทุกตัว แต่ผมไม่ซื้อเลขเบิ้ลแม่ เขาไลน์มาบอกแม่ แม่ก็ โอ้ย แล้วแต่บุญกรรมใครเนาะ ตลอด แม่ก็ไม่รู้จะตอบยังไงเนาะ ว่า เออ เขาไลน์มาบอกแม่ แม่ซื้อหมดเกือบทุกตัว แต่ไม่ได้ซื้อเลขเบิ้ลแม่เลย ก็ว่า ครับ ไม่รู้จะ เออ เขาก็ไลน์มาถามหลายคนอยู่ แล้วก็ เออ เป็นงวดแรก ก็ว่ายังไม่ซื้อของแม่เท่าไหร่ ก็ว่าอย่างงี้ เออ หลายตัวไม่เป็นไร ก็ว่า เออ ถ้ามันถูกนะแม่ ก็ว่าอย่างงี้ มันก็มี ถ้ามันหลุดก็มีมั่งแหละคนเรา ก็ว่า เออ ก็เลยคุยกันกับแต่ละคนเป็น 30 นาที เกือบถึงชั่วโมงก็มี โอ้ แสดงว่างวดเมื่อกี้เข้าทั้งบนทั้งล่างเลยเนาะคุณแม่เนาะ เข้า 32 กับ 44 จ้ะ 32 ก็ให้ล่างตรงๆ ด้วย ให้หลัก 3 เน้นหลัก 3 ด้วย โอ้ เข้ามากี่งวดแล้วแม่ เข้ามากี่งวด มันเข้าทุกงวดนั่นแหละ โอ้โห แต่งวดที่แล้วก่อนงวดตะกี้ ครับ งวดที่ออก 00 น่ะ ครับ แม่คัดออกไง แม่เข้า ไม่ถูกอยู่ แต่แม่ไม่ได้ลงยูทูบ เพราะว่ามันหลายตัวแม่คัดออกไง ไอ้สูตรที่แม่ให้เต็มเนี่ย แม่ก็ส่งให้ดูอยู่ ครับผม แต่เขาจะหาว่าแก้ตัวเนาะ เออ เลขออกแล้วถึงถ่ายให้ดู ไอ้ที่ว่าให้หมดทุกตัวน่ะ ครับ แม่ว่ามันหมดทุกตัว แม่ก็เลยไม่ให้ยูทูบไง ว่ามันเยอะ แม่คัดออกไง โอ้ ก็เลยแบบแก้ตัวก็เหมือนไม่แก้ แต่พูดตามคน แม่คนซื่อๆ ไง ครับ ถ้าพูด ถ้าเยอะก็บอกว่าเยอะ ถ้าสำหรับคนมีตังค์หน่อย มีทุนหน่อยอะไรเงี้ย แม่พูดผิด ถ้าคนมีทุนหน่อยก็โอเคอยู่ เพราะว่าแม่ซื้อหวย แม่ซื้อแบบกระจายหน่อย เพราะว่าสูตรแม่มันเป็นอย่างเงี้ย ครับ เป็นสูตรใช่ไหมครับคุณแม่ เออ หวยสูตร ไม่มีฝันใช่ไหมฮะ สูตร เลขฝันเดี๋ยวนี้มัน แม่นไหมช่วงนี้ มันช่วงที่แล้วที่ว่าฝันมันไม่แม่นเพราะอะไร เขาออกแต่เลข 6 เลข 6 กัน ใช่ไหมล่ะ ที่แม่ให้ลงให้เอฟซีอยู่ฝัน โอปอไม่ตามฝันแม่งวดนั้นน่ะ ครับ เออ งวดที่ว่ามันนั่น ถ้าตามก็ผิดอ่ะ เพราะมันเข้า มันแม่ได้บนน่ะ หลัก 8 น่ะ แม่ฝันในเครื่องบินเขาปล่อย มองไปขึ้นฟ้า เขายากระจายเลข 8 8 แล้วก็มีอะไรอยู่ข้างๆ เลย ข้างล่างเลข 8 น่ะนะ เป็นคล้ายกระดาษสี่เหลี่ยม เป็นเท่าฝ่ามือเนี่ย ครับผม โอ้ แม่ฝันมีส่งไลน์ให้เอฟซี เออ ฝันแล้ว ฝันแล้วอ่ะ ออกมาที่ไหน หลัก 6 คือเก่า ไม่ใกล้เลยใช่ไหมครับแม่ งวดที่ 6 เอาสูตรดีกว่าแม่ เอาสูตรดีกว่า เพราะว่าแม่จะเก่งเรื่องสูตรเนาะ จ้ะ จ้ะ ครับ งวดนี้เป็นไงแม่ มีวิ่งยังไงครับ บนวิ่งตัวไหนแม่ แต่แม่ไม่ได้โม้นะ แม่พูดตรงๆ แม่บอกตรงๆ นะ ครับ สูตรนะ อาจารย์อื่นแม่ว่าเขาแน่นะ แต่แม่เป็นคนไม่ค่อยเชื่อมั่นตัวเองอะ ครับ แต่ของเขาทำไมถึงหลุด อาจารย์ที่แม่เคยตามมาหลุดกัน ของแม่ทำไมไม่เคยหลุด เอ๊ะ หรือว่าเลขหลายตัว แม่ก็งง แต่ถ้าหลายตัวคนให้หลัก ให้ถึง 50 ตัวก็หลุด ก็มีทุ่มเทนะ ถ้าคนไม่มีสูตรเลยนี่ ให้ 100 ตัวก็มีไม่เข้านะ ใช่ไหมล่ะ โอ้ ใช่ครับแม่ครับ ตามหลักใช่ไหมล่ะ มันอยู่ที่ดวงเนาะแม่เนาะ ถ้าคนไม่มีสูตร ครับ แต่สูตรแม่นี่ให้นี่มันก็บนเป็นบนล่างเป็นล่าง มันก็น่าลุ้นอยู่นะ ครับ ให้หลายตัวแต่ถ้าไม่หลุดมันก็โอเคนะ ใช่ไหมลูก สูตรซื้อทอง 10 บาท เออ แม่ก็ได้บ้านกับที่ดินไง เท่าทุกวันนี้แหละ แต่ทองมันของนอกกายเนาะ เราก็ไปจริงจังกับ สูตรนี้เหรอครับแม่ที่ว่าได้ทองแล้วได้บ้านนะครับ ฮะ ก็บ้านเหลือที่ก็อยู่ แต่ทองแม่มันลูกมัน ลูกเทวดามันจัดการไปหมด โอ้ ตั้ง 7-8 บาท 10 บาท เออ ก็คือว่า แต่ที่บ้านที่ซื้อ สูตรนี้ ไว้ไม่มีใครอยู่หรอก สูตรนี้ใช่ไหมครับคุณแม่ สูตรนี้แหละ เอามา อยากได้สูตร อยากได้เลขแล้วแม่ นอนเมบจนแบนหมดแล้วเนี่ย อะไรก็มีที่หนูที่นู้นของเขาเมบอยู่เงี้ย เอาบนวิ่งอะไรครับแม่ครับ บนงวดนี้แม่ได้ 0 กับ 7 กับ 2 แต่แม่เน้นหลัก 7 บน 0 อะไรนะแม่ ตามสูตรมันได้ 7 ไหม บนวิ่ง 7 0 กับ 7 นี่สูตรเดียว แต่แม่เน้นที่ 7 เน้นที่ 7 นะแม่เนาะ แล้วก็อีกสูตรหนึ่งบนได้ 2 ที่ว่าได้ 4 แหละ ที่ว่าได้ 2 หนึ่งงวดนี้ได้ 2 งวดที่แล้วที่ว่าติด 4 อ่ะ งวดนี้ได้ 2 อันที่ว่าสองตัวนี้ได้สูตรเดียวมาตัวหนึ่งได้ 0 กับ 7 แต่แม่มันก็มีในสูตรมันก็มี 07 70 อยู่ ครับ มีจับคู่ไหมแม่ จับคู่มีหรือยังครับ ก็มี แม่ยังไม่ได้สรุป แม่ยังไม่ได้คัดเลย อ๋อ จับได้หมดแล้ว แต่ว่ามันยังเอาลง YouTube ยังไม่ได้ แม่ยังจะต้องวิเคราะห์อีก คัดอีก เอา เดี๋ยวแม่เอาชุดเด่นมาก่อนก็ได้ครับแม่ครับ เดี๋ยวค่อยเน้นครับ จ้ะ ตอนอีกมันจะมีอีกงวด มีสรุปโค้งนั้นโค้งนี้อยู่ ใช่อยู่ครับแม่ ไม่มีโค้งแล้วแหกโค้งตายอีก เอา เสาลายอีก เดี๋ยวขอชุดเด่นหน่อยครับแม่ เต็มเหรอ ไม่ ชุดเด่นของคุณแม่ครับ บน เอาชุดไปพร้อมเลยเหรอ แม่เอาแต่ตัวเด่นเหรอ เอาตัวเด่นก่อนก็ได้ครับแม่ครับ ก็ได้แหละ ได้ 0 กับ 7 แล้วก็ 2 บน มีจับคู่ไหมครับแม่ที่ว่าเด่นๆ กว่าเพื่อนนะครับผม ก็มีอยู่ แต่มันไม่เต็มอยู่ จะเอาตั้งแต่ตัวเด่นๆ เลยทีเดียวไหม ครับผม แต่แม่ก็ไม่แน่ใจนะ ถ้าแม่คัดออกอะ แต่แม่จะเอาแบบว่าเอะใจ เอาชุดเอะใจเนาะ เอาชุดเอะใจก่อนแม่ เดี๋ยวค่อยเน้นกัน ครับผม โอเค เอา 04 74 47 74 ครับผม 74 แล้วก็มี 47 ด้วยนะลูก เพราะว่ามันถ้าตัวไหนมีกลับแม่ก็กลับ ถ้าตัวไหนไม่มีกลับแม่ก็ไม่กลับให้ไง ครับผม เออ ได้ 04 แล้วใช่ไหม แล้วก็ 74 47 เนาะ ครับ แล้วก็ 70 70 20 20 50 80 50 80 แล้วก็ 42 52 42 อันนี้คือบนนะแม่เนาะ จ้ะ ครับผม ล่างล่ะครับแม่ 97 79 จะเอาไหม แล้วแต่แม่ครับ 97 79 แต่ว่าถ้าติด 7 แม่อยากให้ทุกตัวไง ถ้าติด 7 อ๋อ ก็มี 97 79 ครับ นั่นแหละ เอาลอง 822 มีอยู่นะ แต่มันเป็นบน แม่คิดว่ามันจะไม่เบิ้ลบนนะ แต่มันมีอยู่ 22 ก็ไม่ต้องเอา เอา 79 ไว้ 7 ครับ แล้วก็เน้นที่ แม่ก็รู้ยังไง 04 กับเน้น มันบางทีมันก็หลุดตัวเน้นนะ ใช่ครับแม่ แม่ก็อยากให้ FC ทุกตัว ใช้ แม่ก็เหมือนคน เหมือน FC นั่นแหละ ครับ เราก็ไม่รู้นะแม่เนาะ เออ จะวงให้แบบมันไม่กล้าวงอ่ะ แม่วงแล้วมันชอบหลุดไปออกตัวไม่วงอย่างเงี้ย อ๋อ เราไม่ต้องวงก็ได้ครับแม่ครับ ถ้าหลุดไปมันก็เสียศรัทธากัน ครับ เนาะ แต่หนูแม่ก็พูดยังพูดไม่เก่ง แต่พูดเก่งแต่ไม่เก่งอ่ะ แล้วล่างเป็นไงครับแม่ครับ ล่างแม่ก็ได้ 0 กับ 7 อีก ละ โอ้ เท่าตัวเดิมเหรอครับแม่ ล่างวิ่ง 0 กับ 7 จ้ะ ครับผม หลายสูตรไง จับคู่ หลายสูตรที่ได้ 7 เนี่ย จับคู่ตัวไหนครับแม่ แม่ก็เด่นที่ 7 อีกแล้วลูกเด้อ ครับ จับคู่เหรอ เดี๋ยวนะ แม่กำลังเขียนอยู่นะ แม่ยังไม่ได้คัด ยังไม่นี่ออกดี แม่ก็ที่ติดคู่ที่ 7 ติด 7 นี่แหละ เอาคร่าวๆ ก่อนนะแม่เนาะ เอา 07 07 37 37 47 47 ครับ แม่จะเอาคล้ายๆ ว่าเอาเลขคี่ไว้ข้างหลังอะไรประมาณนี้เนาะ ครับผม แม่จะติมลง แล้วก็มี 73 37 ด้วยเนาะ เพราะมันเป็นคี่หมดเนาะ ครับ แล้วก็ 71 71 จ้ะ ครับ แต่นั้นมันอยู่ก่อนว่าที่ติด 97 79 ด้วยลูก แต่ล่าง มันเหมือนบนเลยนะแม่เนาะ เพราะมันติด 7 เหมือนกันไง ครับผม จ้ะ แล้วก็เอาเลขเบิ้ลนะทีนี้นะ ครับ เอา 77 55 11 99 มีสี่คู่แล้วเบิ้ลนะ 22 แม่ไม่เอาหรอก แม่รู้สึกว่าในเซนส์ไม่ชอบ โอ้ ครับ แต่คนอื่นอยากเดียวกันแล้วแต่นะ ครับแม่ แต่มันมีเบิ้ลอยู่สี่ห้าคู่แหละงวดนี้ แต่แม่จะเน้นอยู่ที่ติด 77 กับ 55 ครับผม ก็ 11 ด้วย ครับ มันเบิ้ลมา 00 แล้วไง ก็เลยไม่ชอบพี่น้อง แต่มันจะเบิ้ลตามกันอีก ต้องเบิ้ลตามอะไรเงี้ย ครับ วันนี้แม่ถ้าว่าเปอร์เซ็นต์เบิ้ลเยอะ ครับ ก็เป็นแนวทางนะครับ FC ครับผม เป็นแนวทางของแม่เล็กนะครับเนาะ น้อยเลยก็ได้ แม่ว่าต้องเบิ้ลตามเพราะว่า ครับ ต้องใช้วิจารณญาณในการรับชมนะครับผม เป็นเพียงแค่แนวทางเท่านั้นนะครับ จ้ะ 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 นะแม่เนาะ เป็นเพียงแค่แนวทางเนาะแม่เนาะ จ้ะ โอเคจ้ะ ครับ ก็ คุยกันได้นะคะ ครับผมครับ ขอบคุณคุณแม่ครับ ขอบคุณครับผม ขอบคุณคุณ เอาให้ FC แคปหน้าจอไว้นะครับผม เป็นชุดเต็มของคุณแม่เนาะ เดี๋ยวจะมาใกล้ๆ วัน เดี๋ยวเราจะมาเน้นกันอีกทีนึง ยังไงก็ต้องขอขอบคุณพ่อๆ แม่ๆ ทุกท่านนะครับ ที่ได้เข้ามารับชมรับฟังจนจบคลิปนะครับผม คลิปนี้ขอจบไว้เพียงเท่านี้ เจอกันคลิปหน้าครับ สวัสดีครับ